అందరికీ నమస్కారం. మీ ప్రాపర్టీ అడ్వైజర్ రానా శివకుమార్ ఇన్ మంచిర్యాల కార్పొరేషన్ పరిధిలో కేతనపల్లి మున్సిపాలిటీలో ఎవరైతే ఒక ఫ్లాట్ మీద ఇన్వెస్ట్మెంట్ చేయాలని ఎదురు చూస్తున్నారో, ఎవరైతే ఒక ఫ్లాట్ తీసుకొని హౌస్ కన్స్ట్రక్షన్ చేసుకోవాలని ఎదురు చూస్తున్నారో, మీకోసం మీ పిల్లల భవిష్యత్తు కోసం అయితే మంచి బెస్ట్ ఇన్వెస్ట్మెంట్ ఫ్లాట్ అయితే తీసుకురావడం జరిగింది. ఫ్లాట్ విషయానికి వచ్చేస్తే అమ్మగడ్డ రోడ్ నెంబర్ 2 లో ఉంటది. ఫ్లాట్ హైవే కి 50 మీటర్ డిస్టెన్స్ లో ఉంటది. ఫ్లాట్ సైజెస్ వచ్చేసి అడ్డం 33 ఉంటది, లోతు 100 సైజ్ ఉంటుంది. మొత్తం టోటల్ గా 366 గజాలు ఉంటుంది. సౌత్ ఫేస్ ఉంటుంది. ఫ్లాట్ హైవేకి జస్ట్ 50 మీటర్ డిస్టెన్స్ లో ఉంటుంది. చుట్టూ కూడా హౌసెస్ ఉంటాయి. వెంటనే కూడా హౌస్ కూడా కన్స్ట్రక్షన్ చేసుకోవచ్చు. ఫ్లాట్ ముందు 20 ఫీట్ల రోడ్ ఉంటుంది. ప్రైస్ విషయానికి వచ్చేసి 20,000 అయితే చెప్తున్నారు. ఒరిజినల్ పట్టా, క్లియర్ టైటిల్ భూమి, బ్యాంక్ లోన్ కూడా వస్తుంది. ప్రాపర్టీ అయితే లీగల్ గా జెన్యూన్ గా చెక్ చేసిన తర్వాత మార్కెట్ లో అయితే పెట్టడం జరుగుతుంది. ఇరిగేషన్ డిపార్ట్మెంట్ కానీ, రెవెన్యూ డిపార్ట్మెంట్ కానీ, మున్సిపల్ డిపార్ట్మెంట్ కానీ పూర్తిగా అయితే చెక్ చేసిన తర్వాత మీ ముందు అయితే పెట్టడం అయితే జరుగుతుంది. ప్రైస్ విషయానికి వచ్చేసి 20,000 అయితే చెప్తున్నారు గజానికి. ఎవరైనా కావాల్సిన కస్టమర్లు అయితే నా యొక్క మొబైల్ నెంబర్ సంప్రదించగలరు. నా యొక్క మొబైల్ నెంబర్ 8074296777. మరిన్ని వీడియో చూడాలంటే నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, ఫాలో చేయండి. థ్యాంక్ ఫర్ వాచింగ్.